엄마, 아빠 저 찬조예요. 지금까지 키워주셔서 감사하고 거짓말 많이 쳐서 죄송해요. 엄마, 아빠 사랑해요. 엄마, 아빠 저 예인이에요. 앞으로도 짜증 안 내고 엄마, 아빠 말 잘 들을게요. 사랑해요. 엄마, 아빠 저 수정이에요. 요즘 제가 짜증만 부려서 죄송해요. 엄마, 아빠 사랑해요. 아빠 나우진인데 제발 담배 사진도 아침 좀 먹고 그만 피고 술 좀 그만 먹고 엄마한테 잔소리 듣지 마. 그리고 엄마, 아빠 잘 챙기고 먹여주고 키워줘서 감사합니다. 엄마, 아빠 저 원재예요. 저 잘 길러주시고 절 낳아주셔서 감사해요. 그리고 누나랑 누나 두 명은 잘 지내고 있어서 앞으로도 행복하게 지내요. 엄마, 아빠 누나 사랑해요. 사랑해요. 엄마, 아빠! 아빠, 엄마, 아빠, 우와! 사랑해요.